พี่น้อง อาบน้อย รจนันท์ หมอลำซิ่งฝ่ายซ้าย กับที่ลำคู่กันกับคอนเสิร์ตหมอลำลำสมัยใหม่พัชรีนะ หลังจากประกาศยุติบทบาทจากการขึ้นเวทีร่วมกันกับใหม่พัชรีแล้ว พี่น้องเอ๋ย บัดนี้ก็เริ่มรับงานแล้วเด้ งานก็เริ่มสิมาไหลมาเทมาแล้วพี่น้อง กับอาบน้อย รจนันท์ หลังจากลาวประกาศยุติเนาะ ก็ความไปเที่ยวประเทศลาว ไปมีรูปตอนใส่บาตร มีตอนร้องเพลงอยู่อันประตูชัยเวียงจันทน์พุ้นพี่น้องเอ๋ย หลังจากนั้นลาวก็มาโพสต์ว่า อามขอบคุณความฮักความห่วงใยที่ส่งผ่านกำลังใจมาจากทุกๆคนมากๆนะครับ ต่อจากนี้ไม่ว่าจะอยู่จุดไหนหม่องใด อามสัญญาจากใจจะสร้างสรรค์และพัฒนาผลงานตัวเองอยู่เสมอ เพื่อตอบแทนความรักความหวังดีจากทุกๆคนนะครับ ว่าซั่นว่านั่นน่ะ เริ่มสิเดินสายแล้ว ตั้งใจสิพัฒนาตัวเองให้ดี เพื่อมอบความสุขให้แฟนเพลงสู่ผู้สู่คนนั่นล่ะพี่น้องเอ๋ย จั่งใดกะฮักกะหอมคือเก่าเด้อบักหล่าเอ๋ย ไปอยู่หม่องใดกะจูบปังๆให้ดังๆคือเก่า งานแรกเข้ามาแล้วคิวหนึ่งพะนะว่า วันที่ 30 เมษางานก็เริ่มเข้ามาแล้ว ขอบคุณหนึ่งคิวงานด่วน คืนนี้เจอกันที่โฟกพระนคร ม่วนบ่เซามหาสารคามนะครับ ว่าซั่นว่า โฟกพระนครอยู่สารคามพี่น้องเอ๋ย ไปให้กำลังใจลาวก็หลายอยู่ ขอคนมื้อนั้นก็ได้ อาบน้อย รจนันท์ แสดงคู่กันกับบิว พรนภา หลานโฟกพระนครมหาสารคาม 30 เมษา จากนั้นงานก็เข้ามาอีก 18 เมษา พ้อกันกับอาบน้อย รจนันท์ ที่สู่ลานกิจกรรมชั้น 1 เซ็นทรัลอุดร ปาดไปเซ็นทรัลอุดรพุ้นเด้พี่น้อง ห้ามื้อ วันที่ 14 นก พงศกร 15 แบงค์ อภิวัตร 16 ดอกเหมย เพ็ญนภา 17 แต้ว สุกัญญา 18 อาบน้อย รจนันท์ โถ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  บ่แม่นธรรมดาเด้อ บักหล่าอีพ่อ ให้เจ้าปังๆ เจ้าดังๆ เด้อ เป็นกำลังใจให้พี่น้องเอ๋ย หลังจากแยกตัวมาจากวงคอนเสิร์ตทันสมัยใหม่พัชรี พี่น้องเอ๋ย มาเป็นศิลปินเดี่ยวเนาะ บัดนี้เนาะ ก็มีงานเข้ามาหลายๆ เด้อ ธรรมดาละ ตุ๊กติ๊กน้อย ลาวก็บอกว่าทุกคนมีความฝัน ทุกคนมีความหวัง ลาวก็อวยพรให้อาบน้อย รจนันท์ ไปประสบความสำเร็จ พ้อในสิ่งดีๆ ข้อยก็อวยพรคือกัน ให้อาบน้อย รจนันท์ พ้อแต่แนวดีๆ ให้เจ้าปังๆ ให้เจ้าดังๆ ได้มาลัยเงินแสนเงินล้านเด้ออีพ่อเด้อ ไปแสดงทางใดว่าซั่น เงินคำแก้วไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีแตกจนล้นอ่างสนาม งานก็ให้ไหลมาเทมา ไหลมาเทมาเด้อ คำแพงอีพ่อข้อย ฮุ่งเฮืองเหลียงเหลี่ยม เจริญเจริญ ร่ำรวยร่ำรวย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ